खाप सब आप लोगे कानफुला खाप यू कमुरी ओषध ना लाइक कोरोना भाईरास पूरा धमका बरखुण एक्टा गुस गल ईद खाने जब रेडी जी बरखुण दी मैं आज ईद खा नह मोर इसलमी सको भाई बंधुस्क ईदर बहुत बहुत बेसि शुभेच्छा थकिले यू ब्लग दिया मैंने ईद शेषे हम सके हाई हेलो नमस्कार एंड वेलकम बेक टू माई यूट्यूब चेनेल बेस दूर ना जाए प्लिज ये भिडिओ नेगेटिवली नलय आमार मामाहतर नेक्स्ट गाँव इमरान दा इमरान दा घरते जाम ईद खाने नेक्स्ट रातिपा जाम भाबिसिलु किन्तु रातिपा इफाल इफाल जा कारण नहल इतना ये फटाफट ऊल्कि जाऊ न मोर बहुत लास्ट ब्लॉग देखा पाई थे बहुत दिन आगत मिशन मंगल भाईरल खा बतर और बेहतर पूरा एबार आरो काला काला अंधेरा कायम रहे रही गई एकदम खाना आनक जल्दी अरे खाना खा लगे रेडी मैंने कि भूक लगे ना भरी सरी उठा लही आसो राइस चाक अपनी एकदम पूरा कितिया आइबो खाना रेडी करी आसे ओ फ्रेश ओके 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 ए टेबल खाली होय आसे साक आइगो भट्टी होय जाबो बोरिया आइगो बोरिया द फर्स्ट स्टेप 1 नेकी कमप्लीट खाना आई गई एकदम पिठा विस्कुट केक इफे फ्रुट्स आसे तरमुज कल आंगूर पिठा मांग पोलाव सब पिठा भेराइटीज आइटम माने धन्यवाद इमरान दा कोल्ड ड्रिंक आसे बा कोल्ड ड्रिंक डिजार्ट आसे स्वीट्स आरो तुम्हार दई आसे ओके धन्यवाद इमरान दा बढ़िया आम खाना कले सिंगल ना इमरान दाइटर मुख टुपी तो गिफ्ट दिले टुपी तो लगा लो वाओ सबका मालिक एक सबका मालिक एक सब मालिक एक दोन कंट्रोवर्सी ये पिठा घरते बना ना ए तिल पिठा अपना एकदम बढ़िया के टेस्टी तिल पिठा घरते बना सिया हां तब फ्रूट्स पिठा एकदम हालो हमें एबार में फ्रूट्स फ्रूट्स আছে अपना तरबूज धुनिया सुंदर सुंदर डेन्स मिजिको ना इन कि धुनिया नाचिस ना और मिजिक हम कि धुनिया नाच मिजिक ओके आम ईद खा हो गल बढ़िया लगिल खाना खा मोर पूरा पेट भर्ती हो गल थैंक यू बढ़िया बढ़िया खाना खुआले बाय बाय दादा दिया बढ़िया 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 ठीक है खुली जाओ মান্তাকাটা বাগানৰ এটো সুইচ গেট আৰু ইফালে চাওক আপোনালোকে সবে মাছ মাৰি আছে একদম এবলে সবে সব ফালে পুরা এই দূর দূর লগে পুরা মাছ মারি আছে আনিব না নাই না আনিব এ আই যা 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 আ যা নাই এটাও নাই না ইস রাম বেটলাক এটাই আইব ওকে ইতা বিদায় ল ইমরান দাদা পুরা বিদায় ল এফলে আকুনুর ভাই আর এফলে নিজু ভাই দাদা হয় ভাই ভাই বলি কইছো আরো তো ভাল লাগিল সকলো লগত আজি মই ঈদ উদযাপন করিলো বহুত ভাল লাগিল সকলোকে ঈদৰ শুভেচ্ছা থাকিল ঠিক আছে ইমরান দা থ্যাংক ইউ ঠিক আছে যাও যাও ধন্যবাদ 3 আওয়ার্স লেটার গদলি পুরা পুরা হেভি বৰখুন পুরা লাইন নাই ইতা আমি এতে হা আনিৰ হা লব আইছো আজি ৰাতিৰ আমাৰ মানে খানা হ'ব হা ওলা হাটলৈ হাজা টিকলা যা হে দিদি শুনে পিনে আইব হে দিদি ए मुर्गी तुम आज ना तुमक नेक्स्ट डे ए कौ जा तुम इफेले जा तुमक आज ना तुमक नेक्स्ट डे हाथ धरल जा मुर्गी तो जा हाथ धरल राइस बेहद ना पबा आज ये हम आम रातर आहार
এইটো খাব লাগিব আৰু কি খাব নাই হ্যাঁ এনেকে জুইত বনোৱা খানাৰ টেষ্টে বেলেগ যিমান গেছ নহওক আপোনালোকে জানে চাগে জুইত যোনটো বনায় আৰু তাৰ যোনটো টেষ্ট আহা ক'ব নালাগে আৰু ৰাইচ মাংস ৰেডি আৰু এইপিনে লাইনো নাই এই মোবাইলত টচ মাৰি কিনে আমি কাম চলাই আছোঁ আৰু মাংসটো আহ The next day. দুই মাহৰ ওপৰতে অৱস্থা একদম লকডাউন দিয়া আগৰ পৰাই এই বস্তুটো খুৱাই লৈছিলোঁ চিঙৰা আজি ডাঙৰ মাহ আনিলে মাৰ ঘৰত যি যোনটো মই সুখ পাইছিলোঁ খাই দুই মাহ পিছত চিঙৰা খাইছোঁ যোৱাকালি ঈদকাহি আৰু ব্লক কৰা নহ'ল গধূলি বৰষুণ দিলে আৰু ব্লক কৰা নহ'ল আজি মানে নেক্সট ডে আৰু আজি ৰাতিপুৱা 5টা বজাত আমি মাছ কুচিয়া মাছ ধৰিব যোৱা কথা আছিল কিন্তু ৰাতিপুৱা 5টা বজাত কি এতিয়া অলপমান 9টা 10টা বজালৈকে এনেকুৱা বৰষুণ দিছে ধামাকা বৰষুণ মানে বাহিৰত ওলাবই পৰা নাই আৰু আপোনালোকৰ গমেই পাইছে কৰোণা আক্ৰান্ত হোৱাৰ স্ক'ৰ বাঢ়ি গৈ আছে মই লাষ্ট ভিডিঅ' যেতিয়া কৈছিলোঁ 346 আছিল আৰু এতিয়াতো 600 পাৰে হ'ব চাগে কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বাঢ়ি গৈ আছে আৰু এইফালে এতিয়া নতুন সমস্যা আহিল অসমৰ মুখ্য সমস্যা বানপানী এতিয়া বহুত জেগাত চাই আছোঁ নিউজত পুৰা সবফালে বানপানী হৈ আছে এইফালে কৰোণাৰ লগত যুঁজিবনে মানুহ বানপানীৰ লগত যুঁজিব মানে কি ক'ম আৰু এতিয়া আৰু আপোনালোকে তাৰজেনকো বহুত বেছি মৰম দিছে বহুত বেছি ধন্যবাদ কমেণ্টত বহুত আহিছে তাৰ কমেণ্ট তাৰজনক লাগে কিন্তু কথাটো কি তাৰজনৰ ঘৰৰ ফালে গৈ আছোঁ মই এতিয়া তাৰজনৰ ঘৰ মানে একদম পথাৰৰ মাজত এটা ঘৰ অকলে আছে এতিয়া সি নাথাকে মানে এক জেগাত সি এতিয়া ইয়াতে যদি আছে অলপ পিছত ক'ৰবাত যাই কিনে ওলাই যাব মানে তাক বিচাৰি পোৱা দিগদাৰ তথাপিতো যাই আছোঁ তাক পাওঁ নেকি চাওক মই মামাহঁতৰ ঘৰত অহাৰ পৰা যিখিনি ব্লগ দি আছোঁ ভিলেজ ব্লগ চাই আপোনালোকে বহুত বহুত বেছি ভাল পাইছে তাৰ বাবে তাৰজনে মাত দিছে আছে মানে দেখাই আছোঁ আৰু আপোনালোকে ভিলেজ ব্লগবিলাক চাই বহুত বেছি ভাল পাইছে তাৰ বাবে বহুত বহুত বেছি ধন্যবাদ ৰাইচ নেক্সট লেভেল এয়া তাৰজনে বোলে আজি কিয় কি হৈছে হে কি বেমাৰ চাওঁ হাতত চাইটো কোনো দিলে হাতত এই গাৰ্লফ্ৰেণ্ডে দিছে হাজবেণ্ডে দিছে তুমি হাতত লোৱা হল মাছটো ইমান ডাঙৰ হল মাছ প্ৰকাণ্ড বৰালি এইটো মোটামুটি 16-20 মান হ'ব বঢ়িয়া দাঙি দে অলপ ওপৰত ৰ পোৱালি এইটো আৰু এই দুটা এই দুটা আমলো খাম আমি আমাৰ লগত তাৰ যে কালি ঈদ খাব যোৱা নাই লাঙি জাল চাওক ৰাইচ দি ৰিয়েল ভিলেজ বয় মোক কিন্তু 6 কেজি মাছ লাগব 6 কেজি মাছ এটা দিব লাগে নহয় দে অভাৰ আউট দে বাপৰে বাপ চেন্নাই চুপাৰ কিং
बढ़िया ओके यार पूरा उलाव इतना और तारजने इतना आता नहीं बजाए आता नहीं बजाए क्यों क्यों अन बजा ए भाई मोर आज 6 केजी मास टारगेट আছে তোলি মোর বহুত ভেরি ভেরি চিন্তা হই যাবে সেই কারণে মই আতা আনবা যাও কিন্তু লই আধা কেজি মাস টারগেট ঠিক আছে বাই বাই মই তো বাই বাই ভাইজান ওকে গদ কালি লাইক করবি বড়িয়া শেয়ার করবি টাক শেয়ার করবি কালি লোক পাম কালি হ্যাঁ কালি ওকে বাই বাই ওকে বাই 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 पथार पर अहार पिछर एटा बस्तु पूरा भालके साब लागिबो जे भरित जुग सुग तो लगा नाय रसन एटा आमार खोरो मामार लरा एटा भिडियो जे इयाते शेष करू जदि भिडियो चाय भाल पाले लाइक करिबो जदि नतुन सबस्क्राइब करिबो ब्लग तो सिम्पल होइसे कम पाइछो तथापि तो निजर बुली लाइक तो करि दिबो सो लग पाम बेलेक ब्लगत तिलेन टाटा बाय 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 दे बाय बाय ए बाय बाय दे Bye bye. Hi, hello, namaskar. Bye. Video. Hey, video.